𠊎俚來到這位毋係愛來做人，𠊎俚愛變做實實在在个在地人，因為這位有好山，因為這位有好水。這位做得大力去看若心情，大聲唱个新生細語，清清彩彩做得尋得著你大東西。𠊎俚來到這位毋係愛來做人，𠊎俚愛變做實實在在个在地人，因為這位有好山，因為這位有好水。這位做得大力去看若心情，大聲唱个新生細語，清清彩彩做得尋得著你大東西。啊，走啦，走啦，走啦，這沒什麼好看的啦，走啦，走啦。 你這是怎麼回事？ 有人在開玩笑吧？ 開什麼玩笑？不好笑。 走啦，等一下再跟你講啦，先走啦，走啦。你說清楚，你還騙我說你已經成年了。 我要是跟你講我高中生，你敢跟我走在一起嗎？ 你跟我去警察局。 啊？警察局？ 我看你還沒成年吧？我送你去警察局，叫你爸爸來接你。 我不要，我不要去警察局，不要去。 走吧。 我不要去警察局， 走。 我不要去啦。 那你為什麼要翹翹？ 有人在開玩笑吧？好啊，好啊，我是他妹，我來付。 你認識他嗎？ 認識。不認識。 你跟他們是一夥的，對不對？ 救命啊！放開我！ 住手！你假裝被欺負，好讓他們有機會偷走我的錢。你們在幹嘛？ 發生什麼事啊？這我地盤啊！敢在這邊跟我嗆聲哈！ 放開我！放開我！走開！ 放開！放開！ 沒有，我根本就不認識他們。而且那天發生那樣的事情，要不是你救我，我也不知道我會怎麼樣。放開我！警察來了！警察來了！ 我怎麼知道你不是在騙我？要不是因為救你，我也不會受傷，錢包證件也不會掉。 你流血了。 沒關係啊，看醫生。 你這個骨頭看起來是還OK，沒有斷掉，但是可能骨膜有一些疤，那看怎麼樣，如果我們要回去小心一點。 你在說什麼啊？你想想看，你是一個外國人，你來到這邊，你身上又沒有錢，又沒有證件。那天受傷，我好心送你去醫院看醫生，我這樣怎麼會想要害你呢？你接下來要去哪裡？要不要我幫忙？ 不用了，我會自己想辦法。 可是你現在身上沒有錢又沒有證件的，你能去哪裡啊？ 這是我自己的事啊。謝謝你剛才幫我付錢，你已經幫我很多忙了。你要去幸福里哦？ さよなら。 我知道幸福里在哪裡，我可以帶你去啊，我家就在那邊，真的。 哦。 喂，站路中間幹嘛啊？很危險呢。 謝謝啊。 你走吧。你知道我錢都掉了，不可能有錢請嚮導。回家吧，免得又發生什麼意外。 我可以幫你啊。 我也不想欠你人情啊。 那你用那個抵給我好了。你這個日本人，你身上沒有錢又沒有證件，你要去哪裡呀？因為我們鄉裡的老人家還有我媽都會講日文啊，所以我聽你的口音，你應該是日本人啊。 是啊。 好啦，我帶你去啊。幸福里就是我家那邊啊。 你沒覺得我是一個外國人，想從我身上撈到更多錢是吧？哦。如果你能幫我， 沒問題。 好，那這樣吧，之後我會給你10萬元。 10萬元，台幣還是日幣啊？ 日幣。 10萬。那10萬塊錢，我從來都沒有跟你要，是你自己說要給我的，我根本就不在乎。好，算了，反正你已經到了，你要怎麼樣怎麼樣，隨便你。這個錢你拿著，免得說我欺負你。免得你說我欺負你。 小慧。如果我誤會你了，那對不起。可是我現在為了你變成誘拐嫌犯，這又是怎麼回事？ 其實我是離家出走。 啊？ 可是我離家出走是有原因的，而且我這次回來就是要拿編織手環，拿完了我就要走了。 你要去哪裡？ 離開這裡啊！ 啊？你要把我丟在這裡啊？你不是說要幫我的？ 我已經幫你啦，你不是要到幸福里？這裡就是幸福里啦。 我不是來觀光的，我是要來找…… 找什麼？ 問題是你這樣一走，人家把我當犯人抓起來怎麼辦？我怎麼證明自己是無辜的？ 哦，說的也是哈。好啦，那你跟我一起走。 我好不容易來到這裡，我幹嘛還要跟你一起走？ 那你到底要怎樣？ 你再幫我一個忙，再去做自己的事，可以嗎？我還是會給你10萬元。 不行，這10萬元拿不拿我根本都不在乎。但是有一件事情，我一定要先離開。好了，時間來不及了，你到底要不要走？ なんで俺がこんな目に遭わなきゃいけねえんだよ。 啊？ 哦，沒事。 走了啦。你不用擔心啦，你跟我走在一起，我們一起被抓，我會證明你是無辜的。等我把事情辦完回來，我一定會幫你，好不好？往下面走。對不起。這不是你的錯。把人平安帶回來，是警察的責任。這件事情不怪你，怪他，是我們的警察辦案能力有問題，竟然派一個不關心別人死活的警察去，怎麼可能把人帶回來呢？ 阿姨，你怎麼這樣講？我們大家…… 阿偉，今天不能把人帶回來，是我們太大意了。你從現在取消所有的休假，直到找到人為止，知道嗎？ 所長，派他一個人夠嗎？我還能相信他嗎？ 秀蘭，不只是他啦，現在國恩也還在外面查嘛。 那國恩有沒有什麼線索？ 還沒有聯絡到他。 你這什麼話呀？ 看吧，兩個警察也不夠，要查就要動全力查嘛。現在我們小孩子不見了，還有什麼事情比這個更重要呢？ 哎，大家都是老鄰居了嘛，哈，大家都很清楚啊。我們這個派出所人力有限啊，現在全力辦這個案子，又還有其他的勤務要做，所以真的警力吃緊了。 如果你們真的很重視的話，可以請別的派出所調出人力一起來查，不然你們這樣查，要查到什麼時候？ 能夠請求的資源還有協助，我們都已經找了，而且分局那邊已經通報了。我雖然不知道上級還有其他派出所他們辦事的步調是什麼，但是請你們相信我，我一定會找到小慧。 這種官方說法我聽太多了。 對啊，到最後還不是不了了之？ 怎麼會不了了之欸？我們現在只要能多找到一些跟這件事情有關係的線索，對找到小慧不是有很大的幫助嗎？排義，事實上，我很想問說，你有沒有想過為什麼小慧會離家出走？ 你的意思是說，我這個做媽媽的不負責任啊？啊？是我讓我女兒離家出走了？ 咦。 這個社會治安不好，每天到處都有人誘拐搶騙，都是我一個人的錯。 我不是這個意思啊，我是說，如果我們能夠仔細地分析小慧她為什麼會離家出走的話，那我想我們應該很快就可以找得到她。 秀蘭，小慧就像是我們的家人一樣，我們不可能不管她的啦。 你們一定要幫我找到小慧。我媽媽她還躺在病床上，我怕她知道這件事情，她會受不了。 你媽媽還不知道這件事。 她那種身體，我不知道怎麼跟她說。 好啦，小慧的事情就交給我們，啊，你好好照顧你媽媽就好了。 Caay ku tiling isu hayna. Alahay tu kaku. Kumanay su turuhan? Kumanay kaku. Ha. Anu awa kaku i, kanan tu ku hulu. Hay, mafana'ay tu kaku. Lepotan tu aku ku tireng aku. Caay tu ci 小慧啊，今日去，這个能後代裡面能takuanan。 Hay, papi roma han nanay ku mitilid mitakci. Ancila i, wa miciking cicila tu nu tay kaku. Nasa, papisa'icel han nanay ku a mitilid. Mafana'ay tu kaku, pairoma'an isu mitilid, aka piraraka tanan isu, mafana'ay tu kaku tuni. Hay, aka tu malalaw ku misu a faloco'. Ansin han ku misu itini a miniwing haw. Tiraay ku harateng aku. Hay, kanan han. 來來來來來來，分你看一下。來來來，這茶米無簡單呢。龍強哈，當貴哦，一斤幾千个銀呢。泡飯食。 哪久會食恁好个茶？ 哎喲，𠊎哪食得起？該係講恁久啊，該兜人啊，烏个、白个、高个、矮个、瘦个、肥个，總下來，送東西分阿松哥个啦。 哦。 係啦，該佢請𠊎啊。 你講這兜人，係毋係還有李頭家？ 有啊，李頭家做人當好哦，當薄哦，哦，綽綽一大方欸。係講無麼熟啦，無麼交陪。 哎，哪裡啊？ 哦。 𠊎先走了。 啊，走了？好。 定定仔泡哈。 好。定定仔啊。好。喂啊，好厲害。 這個足歹勢啊。我有啥物好處？ 你有啥物好處？多少歲？ 多啊。 學習袂䆀吼。少年時陣想欲創啥就創啥，食老才知影啥愛珍惜。 你免共我囉嗦遮濟。台東市賣人肉的大盤是啥？ 誠堅持吼，警察無好做啊吼。按呢啦，一句話啦，我生理閣有法度做。 正確的生理當然有法度做。 啥物是正確？ 真簡單啊，刣人放火袂使，賣酒會使，賣毒袂使，人肉會使，生的袂使，死的會使，遮簡單。 媠。你知影烏相咧創啥？你去揣烏相的，一句話，其他的代誌我來cover。 喂，小慧有轉來。哦，𠊎知啊。 正經欲譴死，都差一息仔就尋著你。 小慧有轉來講。講啥物？有啥來用的？無摎佢帶轉來，啊？ 欸，鍾貴人啊，你講个麼个話呀？萬寧知佢轉來一下就走了。 欸，莫吵啦，莫相吵啦，自家人嘛。 好了啦，事情就發生了，講恁多做麼个呢？阿輝仔，這下分人拐走了。係講，應該吂有危險正著啊。 奇怪，該小慧毋係對臺東去个，仰會轉來一下仔就走？啊，轉來麼个東西都無拿，拿一個手環輕輕仔。 係啊，係有一息仔奇怪啦吼。 所長，分𠊎繼續查下去啊。 好啊，查啊。毋過，你今晡日有麼个消息無？ 這下𠊎還毋敢講，但係𠊎會盡量。 做了恁久个警察，無想著會堵著恁樣个案呢。你這兜啊，人煞煞摎𠊎尋著啊，知無啊？ 𠊎知啊，你講。𠊎會較注意个。進來吧。 這裡。 這是我伯父的倉庫啦，他通常放米和飼料的，平常不會有人來這邊的。趕快進來吧。欸，今天晚上在那邊睡哦。我們錯過了火車了。好，謝謝。晚安。 晚安。咿呀哦嗨呀哦咿嘿呀，哦咿嘿呀嗨呀。剛剛是你合的音哦。不然還有誰啊？你的歌聲還不賴嘛。什麼是不賴？還不錯的意思啦。哦，還不錯。まあまあって意味じゃないかな。怎麼？沒有。你常常這樣半夜唱歌不睡覺嗎？這樣唱歌比較沒有人啊。你挑沒人的時候唱歌，是不想讓人家聽見嗎？不是啦，有人在，我會怯場啊。就是在別人面前唱，我唱不出來，而且會害怕。可是我覺得你的歌聲蠻好聽的，有受過訓練嗎？其實我唱歌是因為我外婆的關係。小時候，外婆常常帶著我一起出去的時候會唱歌，一起種田的時候會唱歌，結果上下學的時候，在路上也會一起唱歌。我外婆的歌聲比我好聽100倍，你應該要聽聽她唱的。原來如此。你真的喜歡唱歌嗎？喜歡。我有一點點建議，要不要聽？或許可以幫你唱得更好。本當？本當。謝謝，謝謝。謝謝。你還沒告訴我，我們要去哪裡？等一下你就知道了啦。身體有沒有好一點？有沒有乖乖打針吃藥？有打針，有吃藥。那有沒有睡好？沒有睡好。一直想小慧，小慧都沒有來看我。平常都每天都來看我，突然間就沒有來，是不是有問題？ 小慧她在家裡念書啦，她最近要考試。 在騙我，她平常都每天晚上都來這邊看，啊，很晚下課也是會來這邊看，一定有問題的。所以我睡不著。 伯父，小慧離家出走了。不過你不要擔心，警察他們都在找了，她很快就會回來。 你在騙我。 伯父，沒有啦，小慧她可能只是想出去走走啊。小慧她有跟我說到一條手環，那是什麼？ 我幫她做一個手環，要保護她的身體，走到哪裡都要保護她。她唱歌的時候就要戴這個手環。應該會。 你們大家回想看看哦，小慧每次登台唱歌的時候，一定會戴著那條編織手環，對不對，法醫？ 這我也不太確定，我沒有看過她唱歌啊。 沒錯，她每次上台一定都會戴她父送給她的那條手環。有一次，我開她玩笑，故意把她手環藏起來，結果她居然氣了一個月都不跟我說話，嚇死我了。 這樣想就對啦。欸，小杰，你們學校最近有沒有什麼需要她登台的活動？ 好像沒有欸。 她該不會真的去參加比賽了吧？ 很有可能哦。 阿偉啊，嘿，你現在趕緊去查一下，看這一兩天啊，在台東有什麼歌唱比賽。 好。 欸，尋著了無？欸，尋著了啊！叔叔，他們尋著了啊！你來啊！ 啊，較時間毋使急啦，人哦，一定會尋著的啦，哦。 欸，小慧有消息了嗎？ 他們說有可能去參加歌唱比賽。 哪裡的歌唱比賽？ 哦，有，我們現在有在查。 所長，所長，欸，查著了。 有哈。 今天光是台東就三場，一場在都蘭，一場在南王，另外一場在台東市。 她不曉得會參加哪一場歌唱比賽，千萬不要漏掉了。假如人手不夠的話哦，欸，你客家人也可以出來幫忙。 嘿嘿嘿，有影有影，謝謝謝謝。 需要我們都可以幫忙找。 謝謝大家，謝謝大家，承蒙啊。不過吼，我們警察辦案有一定的程序啊，啊，人太多去了也沒有用。 欸，所長，你怎麼可以這樣講呢？人多就是有用啊，就是，對不對？ 對啊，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 對啊。 這個對啦，沒有錯啦。到時候需要大家幫忙的時候哈，再請大家多多幫忙啊。欸，家兆，你現在聯絡一下國恩，叫大家馬上趕去台東的那個現場。啊，另外兩場那個， 對， 你趕一下。 哦，我去都蘭跟南王。 對，現在就去哈。 好。 去啊。 對啊，對啊，所長，所長，對啊，對啊。上一次你還沒去，就弄得亂七八糟，要是你還又還沒。 做得啦，做得啦。 對呀，如果他真是沒有辦法救回小慧怎麼辦啊？ 不要為難所長啊，那像今天哦，人數都恁樣，無很勉強的啦。 這樣我們怎麼放心呢？ 可以這樣幫警察講話。小慧也是你的子女呢。 對。哎，我知道了，哎，你們不講這樣子的話呢， 啊。是嘛，反正這樣子對不對？我們不能夠這樣子說的，警察做事不放心嘛，對不對？ 除了唐來講就會發毛啊。我是說，你們現在這樣吵的話，小慧她也不會自己回來啊。如果大家信不過我的話，家兆你們總該相信吧？啊， 啊，對。 哦，再拖下去，比賽都要結束了。 啊，好了，就這麼辦了。好，來，你們兩個換一下。好，那個國恩就由你來聯絡。 好。 啊，家兆，啊，有什麼狀況，趕快打電話回來，是不是啊？好，好了，這樣子可以了哈。 好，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 你哦，一定會尋著的啦，哈。好，開始了，你哦，哎，不要擔心啦，不要擔心啦，好，哎呀，坐等，坐等，還好啊。喂，新武派出所你好。嘿，哦，新的查緝公告出來是不是？好好，我等一下就過去拿。喂，新武派出所你，麼个啊？啊，抓番鴨啊？哦，較早有經驗是不是？無啦，歹勢，這下人手無罅啊。啊，全去尋小慧啊。吂啊，吂尋著咧。哦，我會轉告那個鍾太太。好，謝謝，謝謝。 麼人个鴨仔毋見忒啦？ 哦，就阿水伯啊。 來來來，起來啊！ 啊？做麼个啊？ 你問人啊？ 毋係啊，這時間吂到呢。 哎，這布仔簽簽啊。 哦。 等一下，這簽忒還有這張哈。 這係麼个啊？ 該電話來嘛，講該合唱團分人邀請啊，愛去表演啊。 毋係吧，所長？這下麼个時節恁無閒，哪有麼个心情唱歌啊？ 準備準備就好出去了啊！欸，表演个位所係在南王係無？ 在南王。無聽著小慧。謝所長，𠊎這下出去了。 阿偉啊， 嘿。坐。那。你很緊張啊？剛剛你看下去。 對。好吧。科長，你怎麼來了？你不是被所長罰禁足嗎？小杰怎麼也來了？ 因為所長說唱歌那麼好聽，不來很可惜。 你有看到小慧在哪嗎？沒有，要進去看看比賽名單才知道。 哎，學長。 馬上開始。 啊？ 馬上開始。 哦。幹嘛？緊張？你還記得昨天我跟你說的嗎？